సో హలో హాయ్ ఫ్రెండ్స్, Srikar మీరు చూస్తున్నారు టెక్నికల్. సో ఫ్రెండ్స్, ఈరోజు మీకు వాట్సాప్కి సంబంధించిన కొత్త ట్రిక్ చెప్పబోతున్నాను ఫ్రెండ్స్. సో కొత్త ట్రిక్ ఏంటంటే, జనరల్ చూసుకోవచ్చు, మీకు వాట్సాప్లో కొన్ని ట్యూన్స్ వస్తుంది. ఆ ట్యూన్స్ ఎలా అంటే 80 ట్యూన్స్ మీకు సెట్ చేయడం చూపిస్తాను ఫ్రెండ్స్. సో చాలామందికి 80 ట్యూన్స్ మీ వాట్సాప్ ద్వారా, అంటే వాట్సాప్ లింక్ ఎలా సెట్ చేయాలో తెలియకపోతే ఈ వీడియో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ముందుగా వీడియో లైక్ చేసుకొని నా ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోయి ఫ్రెండ్స్. Let's start our topic. Friends,